諗住嚟緊去日本留學啊。好啊，可以去見下個世界。幾時出發？我諗半年後啦。你過對揾人養你都得啦，你到時想讀幾耐都好。唉，我都想啊。點都好啦，加油啊！知道啦。喂。嚇？都係冇嘢啦。我是维维，这两年有一个人在身边对你好好，没一个女仔会不中意。但是因为想有个人可以成日陪自己，每次陪自己回家而去拍拖，我宁愿选择自己一个。仲有一个礼拜就走，啲嘢搞掂未啊？差不多啦，自己小心啲啊！去到知啦，如果你过嚟找我的话，记得带好多好多柠檬茶壶，那边冇噶。得啦，成个箧都系啦。最好彩都系识到你啦。小心啲啊！成日唔睇路。得啦，你老婆嘛。好啦，送到呢度，我走啦。好啦，咁唔该晒你啊。拜拜。恋人未满，一个好奇怪的关系。我知道只是差一步，很多事都可以发生。但是就因为这一步，就算你有一天真的开口，我的答案都只会say no。